보관실 안에 냉장고 문이 떨어지는 순간에 저는 얼마나 놀랐는지 모릅니다. 죽은 사람이 살아나온 줄 알고 우리 교회 40대 젊은이를 입관하며 장례식을 한 슬픈 이야기입니다. 그러나 그분은 평생의 술로 인생을 살다가 우리 동네 이사와서 예수 믿어 숨이 떨어지는 순간까지 예수님을 나의 구주로 천국에 입성한 놀라운 저의 인생의 간증입니다. 이분이 돌아가시면서 내 장례식 다 마친 다음에 내 재산을 다 영안교회에다 바쳐라. 그런데 예수님 믿지도 않는 누나가 장례식 다 마친 다음에 우리 교회에 23만 원을 가지고 왔습니다. 돈 23만 원은 제 인생의 23억이기도 합니다. 왜요? 예수 믿고 구원받아서 천국 백성이 됐기 때문에 어떻게 살았느냐 중요하지 않습니다. 누구든지 예수 믿으면 구원받고 천국으로 간다는 것입니다. 할렐루야!